আই কার্ড এনেছি, মায়ের আশীর্বাদ আছে। এই গান মেরেছে কি হলো? পড়তেই ভুলে গেছি। তুই না বিদেশ আসিলি? আরে বেটা আমি তো দেশে আসছিলাম। ও মাই গড, লায়ন। ওয়াও, খুব সুন্দর ঝর্ণা। ও মাই গড, লায়ন। जुस्सा मारदा है ठाठा गबड़ू जवान दा तूती बोलदी है जग ते जमाना जानदा सटर रुतबा ही देख वैरी सीना सारदा बाबा बिना ही तलावा जांदा गुड्डी चारदा जुस्सा मारदा है ठाठा गबड़ू जवान दा तूती बोलदी है जग ते जमाना जानदा सटर रुतबा ही देख वैरी सीना सारदा बाबा बिना ही तलावा जांदा गुड्डी चारदा तू ना जानदी हां कारोबार नहीं जाली नंबर प्लेट लगी कार दी सारे यार नहीं बैठे बाहर नहीं। बेटा कल से एग्जाम है ना तुम्हारा? हाँ जी पापा। तो ये लो बादाम खा लो, जो कुछ भी भूला रहेगा सब याद आ जाएगा तुम्हें। ठीक है पापा। ख्वाहिशें जो थी मेरी बस तुझको पाने की। Anta mano, brother, careful, brother, careful. Alilala, alilala. মামা আমার তো ছেলে হইছে ইবি। ওই কি রে? ওই মামা আমার শখ আছে মামা। কি শখ? আমার ছেলের নাম রাখবো আরমানের রাজা। আরমান রাজা আরে কিছু মামা তুই মিষ্টি না তুই দুইটা খাইবি আর তুই খাইস না যা। ছেলে হইছে? ও মামা। তুই না বিদেশ আসিলি? আরে বেটা আমি তো দেশে আসছিলাম। হ্যাঁ? মিষ্টি খা মিষ্টি খা। অ্যাডমিট কার্ড এনেছি, এক্সট্রা পেন এনেছি, আই কার্ড এনেছি, মায়ের আশীর্বাদ আছে। এই গান মেরেছে কি হলো? পড়তেই ভুলে গেছি। আর মানুষ পান নাই, বারবার শুধু আমার উপরেই